เดี๋ยว เดี๋ยว คือสิได้บ่ ก็บ่เป็นตาได้อะ แต่จะ โอ้ย ได้ ได้ แดด แดดส่อง โอ้ย โอ้ย ป่าแบบนี้ที่คนมองข้าม คนคิดว่าบ่มี ก็เลยเสร็จยายตา โอ้ย ดอกนี่แหมพี่น้องค่ะ เนี่ย โอ้ย เป็นแต่หนึ่งหวานเด้ เห็นคุณนาย 10,000 ไปจ้ะ ไปยาวๆ เลยจ้ะ ฟ้าวๆ เลยจ้ะ อู้ย ข้อยจะมาสะออนเห็ดแท้บ้านี่ แบบไม่มีเบรกเลยนะคะ เบรกไม่หยุด ฉุดไม่อยู่จ้ะ มีหยังอยู่ใส่ในดอก พุ้น งามๆ โอ้ย หลายๆ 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 เอา อย่าไปไกลเลยเด้ บ่ฮอด มือสั่น ยาวๆ เลยจ้ะ หายาดมเด้อพี่น้อง มันจะออก ยายตาทำเวลา สิว่า เอายายเจ้าคือไปไวแท้ มันอยู่ในหู เลยฟ้าวจก ฟ้าวออก โอ้ย เดี๋ยว หมุนขวาก่อน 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 พุ้นน่ะ มีแต่ดอกงามๆ โอ้ย ขึ้นลา ทางนี้ก่อน พุ้น โอ้ ขี้มูกก็ย้อย ขอโทษขออภัย ย่างป่าเนาะค่ะ โอ้ย เน่าซ้ำ เสียดายดอกใหญ่ๆ อุ้ย แม่นเหมิดบาดนี่ ตุ้งคุงติ้งคิง พุ้น แม่นไปเหมิดค่ะ เดี๋ยว ใจเย็นๆ ยายตาตั้งสติ สติมาปัญญาเกิด ตาเอ๋ย ตาเอ๋ย พุ้น เอาทีละกลุ่ม มีหยังนี่ มีฮอดเผิ้งบาด ได้ ได้ นี่ ดอกเห็ดไหมพี่น้อง โอ้ย กิ้งกุลุกุลุ เอาเดี๋ยว สิเต็มตาอีกแล้ว โอ้ย พี่น้องค่ะ มีแต่ดอกสวยๆ โถ โถ แตงส้างแตงโม กิ้ง กิ้ง เห็ดผึ้งน้อย เห็ดผึ้งลังเต่าน้อย ต้องอ่องแต่งแอง ว่าแดดออกยามนี้ได้ปะเนี่ย โอ้ย เอาอยู่นี่แล้ว ข่อยสิเต็มตาแล้ว อ้อมต้นไม้อยู่นี่ล่ะ เอ้า คิดเบิ่งว่า คันผู้ท่านผู้ชมบิน ข่อยสิเป็นจั่งใดเนาะค่ะเนาะ ยายตาผู้อ้อมลงข่วงลงข่วงอยู่นี่ นี่ โอ้โห สองดอกหนึ่ง อุ้ย ติดตานเด้อ ติดตานเด้อ แต่ละมีด มีดกะลี่คน อุ้ย หนาว อุ้ย จักสิหันไปทางใดบาดนี้ หลายๆ เนา จัดเต็มอีกแล้วจ้ะ เต็มกะตาอีกแล้วจ้ะ คนเก็บกระเสาฮาบๆ จ้ะ เห็ดหลายโพดหลายโพ บักชนิด ชนิดไม่ต้องหันใจหายก่อนเลยค่ะ ไปกันจ้ะ ต่อยาวๆ จ้ะ ดอกเห็ดเด้อ ปุ้น ของต่อ ได้ไหม อุ้ย หนอน จักหนอน จักลาบาดนี้ ยังไปหมุนอยู่ไหน โอ้ย แดดส่อง โอ้ย สะออน รอกนี้ก่อน ลุกขึ้นของตาเจ้าของ งาไม้ บ้านนี้ บ้านนี้ เจอคักหลาย โอ้ย เน่าดอกนี่ โอ้ ขอโทษค่ะ สวยขึ้นสูงโพด แต่ก็บ่ได้ออกหลาย โอ้ย หนาวซับ โอ้ย เอาสองอันนี้ สองอันนี้จ่งไว้นะ ดอกเห็ดไหม โอ้ย สะออน โอ้ย เน่า อยากคร้านเก็บเลย หลายโพด หลายโพด ไปทางไหนมาเนี่ย ก็หลายแท้ ปุ่น อีกฝั่งหนึ่งไม่ได้มองไปเลย มองผ่านเลย หลายโพด โอ้ย เลี้ยวมาไปมัน ขาพวกเป็นจะมาทางเฮาแล้ว แต่ไปชันสูตรดูจ้ะ แล้ว พ้อป่าใหม่อีกแล้ว รู้แล้วว่าป่านี้ก็เป็นป่าเห็ดผึ้งหวานเนาะค่ะเนาะ ป่าเห็ดผึ้งหวาน ดอกสวยๆ ปุ่นดอกหนึ่ง แต่เห็ดผึ้งเกาหลักก็ยังได้เคิ่งป่าอยู่ ป่าบ่ได้ใหญ่ค่ะ ป่าไม่ได้ใหญ่ แต่ได้ใจมาก ได้ใจคนเก็บมาก เต็มตาแล้วค่ะ เต็มกะตาแล้วจ้ะ ไม่ได้ใจ มีสองทาง ทางพุ่นบ่ได้แตะจักคำเลย เดี๋ยว คือสิได้บ่ ก็บ่เป็นตาได้อะ แต่จะ โอ้ย ได้ พี่ ลงมานี่เป็นขาสีขาว เอ้ย ขาสีเหลืองค่ะ ลงมานี่เป็นขาสีเหลือง ดอกบักใหญ่ สีเหลืองสวยๆ นี่ ดอกกะเหลือง ค่ะ เบิ่งเซเลอรามูนสิสะออน โอ้ย นี่ ดอกเห็ดไหม นะ ปะโถ อึ๊บ กะตา กะตาเฝ้าเห็ดอยู่นี่แหละ กลับขึ้นไปเอาเห็ดอีกกันเด้อ โอ้ บ่ได้แล้วเนาะ ย่างกายได้ยังไง ต้องกลับมาเอาสิ นี่ เสร็จละ เห็นจุ่มหนึ่งอยู่ กายได้ไง เนี่ย พูดนะ อันนั้น อีหยังมาทำลายเราแล้ว โอ้ย เน่าแล้ว โอ้ย เห็นเห็ดเลยมึน ขะลาย เห็นเห็ดก็เลยมึนขะลาย เนี่ย ดอกเห็ดไหม เป็นตาสะออน ดอกขาเห็ด แม่นหยังนี่ โอ้ ไม่ใช่ เต็มตาแล้วจ้ะ เก็บแป๊บเดียว ออกเลยค่ะ ออกค่ะ ออกค่ะ เต็มตาแล้ว เดี๋ยวมาใหม่ โอ้ย ดอกเห็ดหย่อนนี่คืองามแท้ พี่น้อง โอ้ย ไม่ใช่ยายตาตรวจนะ เสียงรองเท้า เสียงรองเท้าบูท อีหล่าซื้อให้ใหม่สองคู่ มันจั่งอุ่นเพิ่นว่า ใส่ยามหนาว มันมีขนนำว่าซะ เบิ่งสีรองเท้า ขอโทษเด้อค่ะ เพิ่นซื้อให้เอื้อยก็เลย นั่งตะแมบแตบขา นั่งพับเพียบเรียบร้อยดีๆ กัน เพื่อน อึบ สิคนละสีแล้วค่ะเด้อ กับนี่ สวยๆ จ้ะ งาไม้ตำตาค่อยซะ ฟินไหมคะ ฟินไหมคะ อันนี้ได้บ่ โอ้ย เขียวอ่อนละ อึบ เราเด้อค่ะเด้อ บาดนี้กลับอีหลี เจอกันใหม่คลิปหน้าจ้ะ โชคดีมีเงินใช้รวยๆ สุขคนค่ะ สวัสดีค่ะ เบิ่งในดอกเห็ด เห็ด น้องค่ะ เห็ดผึ้งเกาลัดป่าใหม่ใช้ไรกว่าเดิม ลวกแล้วก็สีสวยๆ ขาเหลืองๆ ดอกเหลืองๆ นะคะ ว่าไง ลวกแล้วสีสวยมาก เอาให้น้องสาหร่าเซเลอรามูนไปหมดอีกแล้วค่ะ จ่งไว้ส่ำนี่แหละ นี่ๆๆ คันดอกดำ ดอกดำๆ มันสิออกสีนี่เนาะค่ะเนาะ แต่ดอกเหลืองๆ ที่เรา ป่าใหม่ที่เราเจอเนาะค่ะเนาะ มันสิสวยพี่น้องค่ะ เบิ่งเนี่ย นี่ต่างกัน สีต่างกันค่ะ สวยมาก จ่งไว้แต่แกงส่ำนี่ละค่ะ ให้น้องสาหร่าเซเลอรามูนหมด แต่จะแกงนะคะ น้องค่ะ เสร็จแล้วจ้า โอ้ย ลวกๆ เลย ใส่แต่ชะอมเด้อค่ะเด้อ บ่มีผักอีตู่ใส่ ผักอีตู่ใส่แกงให้น้องสาหร่าเซเลอรามูนกินแล้วงวดว่างหั่น ชะอมนี่ก็ ผักขานี่ก็แม่นางละซื้อให้พี่น้องค่ะ นี่ เบิ่งดอกเห็ดบัด เป็นดอก ดอก เป็นดอกจ้า เห็นบ่พี่น้อง ตามันฮ้อน มันบ่เลยบ่เห็นหุง มาเด้อค่ะ มาเด้อ เบิ่งนี่ ดอกป่านี่ สีเหลืองๆ อันนี้คือเห็ดผึ้งนะคะเนาะ เห็ดผึ้งเกาลัดเนาะ ดอกเหลืองงามงามพี่น้องค่ะ